안녕하십니까, 로이킴입니다. 게리맨더링과 빅데이터에 대해서 오늘 말씀드리겠습니다. 게리맨더링과 빅데이터를 이해를 하시고 나서 오늘 아주 중요한 이동값 구하는, 전체 이동값을 구하는 과정을 여러분께 소개를 하려고 합니다. 이 전체 그림을 먼저 여러분께 소개를 해드려야 왜 이거를 이렇게 했는지에 대해서 충분한 이해가 되실 거라고 생각을 합니다. 예를 하나 들어보겠습니다. 게리맨더링이 무엇이냐면은 지금과 같이 1번과 4번 지역구가 있다고 합니다. 이곳의 동그라미는 각각 지역구에서 2개의 표를 얻고요. 세모는 각각 3개 표를 얻습니다. 그러면 2대 3으로 세모가 항상 이기게 됩니다. 그래서 결과를 보면은 1번과 4번 지역구의 결과를 보면은 0대 4로 나올 수밖에 없습니다. 하지만 게리맨더링은 자신의 표를 다른 지역구에, 불리한 지역구에 보내서 그걸 유리하게 만드는 겁니다. 이거를 유리하게 만들려면은 만약에 2번과 3번에 있는 동그라미를 1번과 4번에 있는 세모와 바꾼다고 생각을 해봅시다. 그렇게 되면은 전체 질량은 바뀌지 않고 지금 보시는 것처럼 3대2, 1대4, 1대4, 3대2, 그래서 결과는 2대2라는 결과가 나왔습니다. 앞서 보신 것처럼 0대4의 결과가 나온 것에서 2대2라는 결과도 나올 수가 있다는 것입니다. 여기서 말하는 동그라미의 개수나 세모의 개수는 선거인수가 될 수도 있고 지역구가 될 수도 있고 동이 될 수도 있습니다. 게리맨더링이란 정확하게 말씀드리자면은 지고 있는 지역구를 이기게 만드는 것입니다. 다시 한번 말씀드리겠습니다. 게리맨더링이란 지고 있는 지역구를 이기게 만드는 것입니다. 오래전에는 지역구의 동, 읍, 리 같은 구역을 서로 주거니 받거니 하면서 구역구를 정하는 것을 게리맨더링이라고 했었습니다. 하지만 그건 옛날 아날로그 시대를 얘기를 하는 거고요. 지금은 만약에 선관위 데이터처럼 중앙 서버가 있고 그 밑에 지역구들이 모두 합산이 되는 그런 식의 구조라면은 이것은 하나의 빅데이터로 각 지역구는 동, 읍, 리 같은 그런 역할을 하게 됩니다. 즉 지역구들은 얼마든지 서로 그 데이터 값을 주거니 받거니 할 수 있다는 것이죠. 이렇듯 빅데이터에서는 종로구나 전라도나 하나의 같은 동이라고 생각하시면 됩니다. 이런 게리맨더링 기법이라는 것은, 제가 사용한 게리맨더링 기법이라는 것은 자신이 획득한 표나 그 어떤 값을 자신이 불리한 곳으로 보내어 그 불리한 곳을 유리하게 만드는 것입니다. 즉, 질 수 있는 곳을 이기게 만드는, 그렇게 자신에게 유리하게 만드는 그런 것입니다. 이제 충분히 게리맨더링이 무엇인지, 그 의도가 무엇인지 여러분은 이해를 하실 수 있을 것이라 생각합니다. 지금부터 이동값 구하기에 대해서 설명을 하겠습니다. 먼저 각 지역별로 있는 이동값을 구하기 전에 전체 이동값이 어떻게 구성이 됐고 어떻게 도출이 되었는지 그 과정부터 설명을 하겠습니다. 이 과정을 설명을 하고 나서 각 지역구에 있는 개별 이동값을 도출해내는 과정은 다음 영상에 나오도록 하겠습니다. 이 전체 이동값을 구하기 위해서는 당일 선거 결과만 있으면 됩니다. 당일 선거 결과의 내용을 보시면은 불리한 구간과 이기는 구간을 나눕니다. 이것은 게리맨더링의 개념을 가져와 50% 득표 이상의 구간을 이기는 구간, 50% 득표 미만의 구간을 불리한 구간으로 나눴습니다. 그렇게 해서 나온 선거 결과를 보면 50% 이상 이미 득표한 그 지역구는 89개가 됩니다. 89개의 의석수를, 이거는 민주당, 이 모든 데이터는 민주당 겁니다. 민주당이 89개의 지역에서 50% 이상 득표했다는 걸 알 수 있습니다. 또 50% 미만의 구간은 164개가 됩니다.
이렇게 해서 의석의 비율을 보시면은 64.8, 약 65% 그리고 35% 정도의 비율로 이루어진 걸 알 수 있습니다. 당일 선거 결과에서 우리가 필요한 것은 50%를 기준으로 잡고 50% 이상에 있는 구간에 득표한 득표율을 모두 합친 5140% 그리고 50% 미만의 구간에 있는 6350%이 값을 가지고 옵니다. 그래서 총합은 11,490% 정도가 되겠네요. 그래서 이 비율이 가지는 비중은 약 55%대 44%, 45% 정도 비율로 이루어진 걸 알 수 있습니다. 만약에 민주당 입장에서 이들이 원하는 목표를 어떻게 설정을 할까요? 최소한 게리맨더링에서 필요한 것은 과반수입니다. 과반수만 넘으면 그 이상이 되든 상관없이 자신들의 목표는 과반석이 목표로 설정을 할 수가 있겠죠. 그래서 과반수를 차지하기 위해서 현재 89개를 획득한 민주당은 37개의 의석이 부족합니다. 그래서 50% 미만의 구간에 37개를 가지고 온다는 가정을 해봤습니다. 다음 화면을 보시면은 과반수 의석은 253개의 절반인 126.5석이 되겠죠. 그래서 플러스 마이너스 한 석을 기준으로 이게 소수점이 있기 때문에 126, 127, 128석을 획득할 수 있는 조건을 찾아봤습니다. 그렇게 126석, 127석, 128석을 구하기 위한 예상 의석수와 그 예상 차이값을 찾아봤습니다. 예상 1번을 보시면은 126석을 민주당이 획득을 할 때 50.3%대 49.7%가 됩니다. 그렇게 되면은 기존에 원래 35.2%에서 민주당 35.2%에서 49.7%로 올라갔기 때문에 14.5%가 늘어난 것이죠. 민주당 입장에서요. 그리고 반대 입장에서는 총 64.8%에서 50.3%가 되었기 때문에 14.5%가 역시 줄은 것을 확인할 수가 있습니다. 똑같이 예상 2번도 만약에 127석을 획득을 하면 50.2%가 됩니다. 퍼센트로 따지면 50%가 넘어가게 되는 거죠. 이때 50.2%는 기존의 35.2%보다 약 15% 정도 올라갔다는 차이값을 찾을 수가 있었고요. 똑같이 예상 3번은 128석일 때 50.7%가 됩니다. 그러면은 원래 있었던 35.2%보다 15.5%가 늘었다는 것을 알 수 있습니다. 그렇게 해서 중요한 거는 여기서 이제 요 데이터 값을 가지고 우리가 사용할 것은 당일의 비중입니다. 이 당일의 비중은 첫 화면에서 그 선거 결과에서 보시면은 밑에서 두 번째 줄 당일의 비중이라고 되어 있죠. 이것은 그 득표율의 비중을 말하는 겁니다. 득표율의 비중을 말하는 겁니다. 당일의 비중은 11,490% 중에 6,350%가 차지하는 비율이 55.2%, 11,490 중에 5,140%가 차지하는 게 44.7%, 그 비중을 얘기하는 겁니다. 그럼 이 비중의 55.27과 44.73%의 차이값이 약 10.54% 정도가 된다는 것을 알 수 있습니다. 그러면 이 10.54 이 비중과 진영의 차이값을 서로 빼줍니다. 이런 공식인데요. 결국 목표 진영가 목표 의석수의 진영 간의 차이값과 당일 비중의 진영 간의 차이값을 뺀 값을 나누기 2를 한 것을 50% 미만의 지역에 주는 전체 이동값이 됩니다.
이거는 각 지역별이 아니라 전체 이동값입니다. 50% 미만의 지역 전체에 주는 이동값. 그리고 똑같은 값을 나누기 2를 하고 거기에 음수를 주는, 그러니까 50% 이상의 지역에서는 이 이동값을 빼는 거고 50% 미만의 지역에서는 이 이동값을 더해 주는 겁니다. 이렇게 만들어 보면은 예상 1번 같은 경우에는 아까 14.5% 진영 간의 차이값이 14.5%가 되는 것이고요. 이게 여기다가 10.53을 빼면 이동값은 3.97 정도가 나옵니다. 이 3.97을 이렇게 움직였다라는 전체 값이 되는 거니까요. 그 불리한 지역에는 3.97의 절반인 1.984%를 주고 유리한 지역에는 1.984%를 뺍니다. 그런 식으로 예상 2번은 이동값이 15%에서 10.53%를 뺀 4.47%가 나오는 거죠. 그렇게 돼서 양쪽에 2.234% 정도를 주거니 빼거니 하는 겁니다. 예상 3번은 진영 간의 차이값이 15.5%가 되기 때문에 이동값은 4.97%가 됩니다. 15.5%에서 당일 비중의 차이값 10.53을 뺀 값인 4.97이 됩니다. 이렇게 배분한 값이 2.484% 정도가 되고 반대도 2.484%가 됩니다. 우리는 이미 그 결과를 이미 알고 있기 때문에 이 예상 1, 2, 3 중에 어느 것이 답인지는 알고 있습니다. 그 실제로 사용된 정답은 예상 3번이었습니다. 128석을 가져가는 예상 3번이 실제 적용된 그 값이었고요. 그렇게 해서 과반수보다 얘네들이 한 석 더 많은 득표를 목표로 잡았다는 것을 알 수 있었습니다. 실제 여기 이제 소수점이 있는데 소수점을 다 표현을 안 하니까 사람들이 오해를 해서 제가 소수점을 다 표현을 해드리겠습니다. 15점 해서 이 소수점이 있는 것이 그 진영 간의 차이값입니다. 그 진영 간의 차이값에서 그 이동값을 뺀 값, 즉 2.484% 마이너스 2.484%가 이제 50% 이상의 구간과 미만의 구간에 적용된 이동값이 되겠습니다. 여기까지 이해가 되셨는지 모르겠는데 이게 그 50% 미만의 구간에 있는 전체 이동값 2.484% 그리고 2.484%를 뺀 것은 50% 이상의 구간에서 빼는 것이죠. 이렇게 해서 이제 표 이동값을 줬을 때 여기는 이 그래프를 보시면 이게 전체 당일 투표율을 표현한 겁니다. 파란색이 당일 투표율이고요. 여기에 이 이동값들을 넣어줬을 때 보시는 것처럼 50% 이상의 구간에서는 그래프가 내려가고 50% 미만의 구간에서는 위로 상승을 하면서 본인들한테 더 유리하게 적용됐다라는 것을 알 수 있습니다. 자, 50% 이상의 구간에는 마이너스 2.484%가 빠지고 50% 미만의 구간에는 2.484%가 올라갔다라는 것을 이제 영상을 보시면서 저의 이동값이 그렇게 구성이 되어 있는지 확인을 해 보도록 하겠습니다. 먼저 이동값의 비중을 가져오고요. 이동값의 비중과 당일 지지율만 가져왔습니다. 그 위에 이동값의 비중이 그 100%가 안 되기 때문에 그 100%를 만들어주는 상수 0.00072228이라는 소수점 이 숫자들을 각 비중에 다 더해줍니다. 그래서 이제 가운데 있는 50% 구간을 잘라서 보여드리도록 하겠습니다.
여기가 이제 가운데 50% 지지율, 당일 지지율 50%가 되는 지점입니다. 여기를 다른 색깔로 구분을 해서 표시를 해 두도록 하겠습니다. 해서 요 위에 있는 하위 그룹과 아래에 있는 상위 그룹의 전체 합이 2.484가 나오는지 확인을 해 보도록 하겠습니다. 위에 거는 2.484가 나온 게 맞고요. 아래 있는 50% 이상 구간에도 484가 나온지 확인을 해 보도록 하겠습니다. 그렇게 나온 결과값을 보면은 둘 다 하나는 플러스 2.484, 하나는 마이너스 2.484가 나왔다는 것을 우리는 확인을 할 수 있었습니다. 자, 이제 상위 그룹과 하위 그룹, 그러니까 50% 이상과 50% 미만의 전체 이동값을 얼마를 줘야 되는지 오늘 우리는 확인을 할 수가 있고요. 이 2.484를 이제 각 지역별로 나눠줘야 되는데 그 각 지역별로 나눠주는 내용은 한 개 영상으로 담기가 너무 힘들어서 다음 영상에 소개하도록 하겠습니다. 질문과 답변의 시간을 갖도록 하겠습니다. 질문은 총 3가지로 여러분이 궁금해 하시는 것들 중 3가지를 줄여서 답변을 하도록 하겠습니다. 아직 저희 설명이 아직 끝난 것이 아니기 때문에 많은 분들께서 많은 의구심과 질문을 해주셨습니다. 그 중에 첫 번째 질문을 보시면은 선관위 자료와 데이터가 차이가 납니다. 이거에 대한 답변을 드리겠습니다. 선관위 자료는 기타 투표를 별도로 분리한 데이터이며 바실리아님과 로이킴이 사용한 데이터 엑셀 시트는 기타 투표 수를 당일에 합친 데이터입니다. 그래서 선관위 자료만과 이게 차이가 난다는 점은 염두에 두시기 바랍니다. 그렇게 되면은 여러분이 궁금해하시는 이 결과치가 달라지는 것이 아니냐라고 생각을 하시는데 제가 사용한 공식에서 이제 퍼센테이지나 물론 오차 범위가 조금 생길 수는 있습니다. 하지만 그거는 그렇게 큰 차이가 나지 않고 FTP 같은 경우에는 이 투표 수와는 전혀 상관이 없는 그 이동값에 대한 순위로 만든 것이기 때문에 큰 차이가 나지 않을 것 같습니다. 두 번째, 이동값에 소수점이 있는 것 같다라고 말씀하셨습니다. 예, 맞습니다. 이동값은 소수점 최대 16자리이고 실 이동값과 반올림을 한 이동값 그리고 변환 이동값으로 구성되어 있습니다. 이 공식에서 사용한 것은 실 이동값을 사용을 하였고 반올림과 변환 이동값을 왜 만들었는지 그거는 다음 영상에서 그 배분의 규칙을 설명할 때 말씀드리도록 하겠습니다. 마지막 세 번째 지역구 매칭 부분에서 데이터가 이제 결과랑 다르다라고 말씀하시는데 인풋 데이터와 아웃풋 데이터는 지역구가 서로 다릅니다. 왜냐면은 당일 지지율과 그 나오는 당일 지지율을 정별을 한 값을 이제 사전 지지율이 정별된 값과 같은 거기 때문에 서로 믹스 매칭이 됩니다. 믹스 매칭이 되는 그 부분에 대해서 다음 배분의 규칙에서 자세히 설명하도록 하겠습니다. 그래서 2번과 3번 이동값의 소수점, 이동값의 구성과 그 배분을 어떻게 하는지 또 결과치가 어떻게 나오는지에 대해서 지역구 매칭에 대해서 다음 시간에 자세히 설명하도록 하겠습니다. 감사합니다.